สบายดีจ้า สบายดีพี่น้อง สบายดีสุขุสุขคนครับ สวัสดี โอ้ย กุมแปงไดเป็นชั่วโมง 2 ชั่วโมงแล้วยังบ่ได้อยู่ ไดตัวนี้กำไดบ่ขึ้น หดผักบ่ได้ เมื่อยตาหายน้ำ เฮ็ดเองแปงเองพี่น้องเอ้ย เมื่อยเด้ บ่ได้จักเทื่ออยากไห้เด้ อันนี้ก็หายน้ำลงไปสองเทื่อสามเทื่อแล้ว ได้น้อยหนึ่งมันคือบ่ได้ มันเป็นน้ำเบิดหรืออิหยังกันแน่วะ น้ำเบิดหรือว่าไดตาย น้ำคือสิเบิด เปิดโซลาร์เซลล์ก็ยังได้ อันนี้บ่ได้เปิดโซลาร์เซลล์ 2 มื้อเลย เมื่อยเด้ เอานี่ไปหาย ไปหายลง หายลงเพื่อสิได้ เฮ้ย สิหดผักก็บ่ได้หด เมื่อยเด้ 2 ชั่วโมงแล้วกุมแปงไดนะพี่น้อง เมื่อย ส่วนตัวนั้นบ่ได้ มันพลอยมันขาดเลย น้ำมันบ่อยู่ มันก็เลยไดบ่ขึ้น เมื่อยเด้ เป็นก็เป็นพร้อมกันแท้เด้ เมื่อยท้อ เมื่อยท้อ พอยังนั่งไห้อยู่ ไดตาย ไดบ่ขึ้น ลองอีกเทื่อนี่ เทื่อนี่บ่ขึ้น ก็คือสิหายน้ำลงให้เต็ม เทื่อนี่บ่ขึ้น แล้วก็พอเลย สิไปเปิดโซลาร์เซลล์ ไปเลยอาบน้ำอยู่นอก ใส่ก็หิ้วเข้ามาใส่เอา มื้ออื่นยังแปงใหม่ เมื่อยแล้ว เมื่อย ไปหาถ่ายคลิปพาเล่นมาอำมาลาก่อน ท้อดิ แปงได ตัวนี้ก็บ่ได้ ไดน้ำขึ้นหดผักแล้วก็บ่ได้ ตัวนั้นแห้งแล้วเลย พอเวลาเขากรอกน้ำลงไปแล้วน้ำมันบ่อยู่นะ น้ำมันบ่แม่นวาล์วมันดอก มันอยู่ในหัวปั่นไดมันนะ น้ำมันหัวจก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 ออกเลยอะ บ่ได้เลย เอามาลุ้นตัวนี้ หายลงไปรอบหนึ่งแล้ว หายลงไปรอบสองอีก เบิ่งมันสิได้อีกบ่ ยาก ไดน้ำตาย โอ้ย อุกเด้ ถอดปลั๊กก่อน เปลี่ยนไดใหม่ปะ อยู่เฮือนมีไดอันหนึ่ง เมื่อยเด้ นี่มันหัววางนี่แหละ เรากรอกน้ำลงน้ำมันบ่อยู่ มันหัว หัวจุกโจกออกในวางนี่มัน นี่คอมัน ก็เลยไดบ่ขึ้นซ้ำ กรอกน้ำก็บ่เต็ม โอ้ย เมื่อย ส่วนไดนั่นกับน้ำเบิดหรือน้ำบ่ขึ้นกันแน่ สิเซาเปิดโซลาร์เซลล์แล้วแหละ ว่าโซลาร์เซลล์มันดึงน้ำไปเบิด พังเบิ่งเซาเปิดมื้อนี้กับมื้ออื่น ไดแล้วมันสิไดขึ้นบ่ คันไดขึ้นกะสิเซาเปิดเลย ว่าน้ำมันก็ได้หลายได้เครื่องสระแล้ว พอได้หดน้ำก็พอ เอาพอจะได้หดน้ำก็พอ กุมเฮ็ดมานี่ 2 ชั่วโมงแล้วพี่น้องเอ้ย เมื่อยเด้ กุมไดน้ำ น้ำบ่ขึ้น เมื่อวานนี่ก็เฮ็ดบ่ได้ บักม่วงข่อยกำลังเป็นหมาก สิไปเอาไอ้ มีไดอีกอันหนึ่งอยู่ในเฮือนอยู่ แต่เป็นไดสองฮู สิไปเอาตัวนั้นแหละมาแก้ เมื่อย สิไปเอาตัวนั้นมาแก้ได้ น้ำกะหลายเติบแล้ว อันนี้ก็หดเบิด หดผักเบิด ปีนี้ก็บ่เบิดดอก น้ำมันบ่แม่นน้อยๆ พอละ สิเซาเปิดโซลาร์เซลล์แล้ว เปิดแล้วไดน้ำบ่ขึ้น เปิดแล้วไดน้ำไม่ขึ้น จักหน่อยก็เดือน 4 เดือน 5 ฝนก็มาแล้วพี่น้องเนาะ เดี๋ยวนี้ก็สิเดือน 2 แล้ว รา กุมภาละค่ะ แป๊บเดียว แป๊บเดียวก็สิฮอดหน้าฝนอีกแล้ว ต้นมะพร้าวข่อยนะงามๆ เลย นะ งามๆ เปิดน้ำใส่ทีหนึ่ง เปิดทีละครึ่ง เต็มอันนี้เลย ข่อยสิอาบน้ำโซลาร์เซลล์นี่แหละมื้อนี้ มีน้ำอาบ เปิดโซลาร์เซลล์อาบกลางแดดไปเลยจ้า อากาศก็บ่ค่อยหนาวอันใด ต้นมะพร้าวกำลังงาม ต้นมะพร้าวกำลังสัด กำลังงาม เด้อ ยอดมันกำลังสัดขึ้น บงกินจนเบิดต้นไทรเกาหลีข่อยนะ โพด เซ็งเด้ ได้น้ำก็บ่ขึ้นพี่น้องเอ้ย เซ็งเด้ มื้ออื่นก่อนแหละ สิไปสระหัวเจ๊เจี๊ยบก่อนซะ ไปสระหัวเจ๊เจี๊ยบก่อน เพราะว่านัดสิไปเล่นกับเขาอำมาลาอยู่ เดี๋ยวๆ นก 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 นกมากิน ดีใจได้นกมันมากินไอ้บ้ง นกมันมากินบ้ง แข่งกีฬาอยู่ซะเด้อ นกมากินบ้ง นี่ นี่ เกลี้ยงบัดนี้ เดี๋ยวมันสิชวนหมู่มากินหลายโต มันกินบ้งเด้อค่ะพี่น้อง โอ้ย มีแฮงเด้ นกมากินบ้ง เด้ เห็นบ่พี่น้อง นกมันมากินบ้ง ตายไปเลยจ้ะพวกมึง กินให้เยอะๆ นะลูก นี่ มากินบ้ง มาหลายๆ นะแม่ มันเนี่ยบ้งมันกิน ไทรเกาหลีข่อยหมุนเบิด เอ้ย นกมันก็มากินหลายตัวเลย เห็นนกมากินแล้วก็ดีใจจ้า เนี่ยใบไทรเกาหลีเนี่ยแห้งเบิด พวกละบ้ง บ้งตัวขาวๆ น่ะเต็มพี่น้อง จักบ้งอีหยัง จักมานำอีหยังก็หลายๆ หากใครแต่มันกินในตัวหลอกกลางนี่ แต่พวกนี้มันบ่ทันได้ลงนี่ ยังเขียวเต็ม ยังเขียวงามคือเก่า อย่าลงต้นไอ้นี่สักก็แล้วกันนี่ งามแท้ๆ ทั้งอ่อนทั้งงาม หาอาบ เปิดโซลาร์เซลล์อาบน้ำครับพี่น้องจ้า ฝากบรรยากาศไว้ส่ำนี้แหละค่ะ จ้า อุดหนุนเจ๊เจี๊ยบก่อน เซ็งไดน้ำปั๊มน้ำบ่ขึ้นนี่เด้ สิหดผักก็บ่ได้หด เมื่อวานนี่ก็ได้อยู่เด้ บัดมื้อนี้บ่ได้ ยางมันไอ้ยางหุ้มน้ำมันหลุดปะ น้ำมันไหลออกโจกๆ เมื่อวานนี่ผัดยังหดได้อยู่ มาวันนี้จะเปิดน้ำหดผักก็หดบ่ได้ โอเคครับพี่น้องครับ ฝากบรรยากาศสักนิด น่าจะไปอาบน้ำโซลาร์เซลล์นะคะ สิไปอาบโซลาร์เซลล์ กล้องนี่เปิดไว้ตลอด แล้วคนย่างผ่านพอดี เวลานอนอยู่ในเฮือนเราก็ได้ยินเสียงหั้นเด้